네, 안녕하세요. 기타 고치는 목사 군인수입니다. 제가 종종 학교 기타를 수리하기 위해서 출장 기타 수리를 가고 있습니다. 오늘도 출장 기타 수리를 가고 있습니다. 오늘 장소는 백마고등학교를 가고 있어요. 예, 기타 수리를 어디에다 의뢰한다는 게 또 쉽지는 않잖아요. 근데 이렇게 검색해 보시고 괜찮은 대로 이렇게 연락을 주시는 것 같아요. 제가 출장 기타 수리를 가는 것은 정식으로 그 예산 신청을 합니다. 또 저도 그거를 이제 뭐 세금 신고 같은 걸 또 해야 돼 가지고 그러한 것들을 정식으로 이제 재정이 얼마 든다고 그런 것들을 뭐라 그러죠? 견적서? 네, 견적서를 써서 제출하고 거기에 학교에서 오케이 하면 제가 가서 이제 출장을 가서 기타를 다 실어 온다든지 아니면 기타를 그 현장에서 뭐 10대고 20대고 30대고 수리를 제가 해드리고 있습니다. 근데 참 해다 보면 한계가 있긴 있어요. 왜냐하면 그 학교 기타를 공용으로 쓰는 거잖아요. 그래서 기타의 퀄리티가 너무 떨어지는 거예요. 그러니까 이거는 기존 경로로 계속 안내합니다. 제가 가서 출장 수리만 하는 게 이제 뭐 대충 그냥 기타 줄만 교체하는 게 아니라 세팅도 해야 되고 줄 높이도 낮춰야 되고 트러스 로드를 통해서 1km 네트도 앞 잡아야 중산마을 되고 방면으로 그런 거를 우회전입니다. 다 하는데도 기타가 워낙 저가 뭐 10만원대 막 이런 기타를 사서 하다 보니까 참 그 자체가 이미 문제가 있는 거죠. 그 나무 자체가 10만원대의 그 나무 자체가 네크에 문제가 있고 바디에 문제가 있고 바디와 넥 조인트 부분에 문제가 있는 거고 애초에 제작을 이제 좀 신경 써서 만들지 않다 보니까 이제 진짜 막 만드는 거죠. 그런 기타들은 아무리 수리의 장인이라 해도 한계가 있습니다. 다 뜯어서 막 해야 되는 그런 상황일 때도 있는데 그걸 10만원짜리 기타를 사실 그 연주감도 없는 그런 기타인데 500m 앞 중산마을 방면으로 우회전입니다. 참 그래서 제가 해드릴 수 있는 최선의 세팅과 수리를 제가 해드리고 있습니다. 학교에서 뵙도록 하겠습니다. 감사합니다. 네, 거의 다 왔습니다. 이제 한 150m, 200m. 네, 여기가 백마고등학교네요. 잠깐만요. 네. 오른쪽이 백마고등학교. 학교. 참 우리 모두에게 학교는 추억이 있는 곳이죠. 저 끄트머리가 이제 음악실이 있는 데죠. 네, 이쪽 저기. 네, 도착했습니다. 네, 수리는 다 하지 않고 꼭 수리해야 될 것만 제가 뽑아가지고 가겠습니다.
트러스 로드를 좀 잡아야 되겠네요. 브릿지 핀이 깨져서 브릿지 핀 나가. 그리고 작년에 제가 세팅해서 상태가 괜찮네요. 줄교체는 선생님이 하실 수 있어서 줄교체는 선생님이 하실 수 있다니까 음악 선생님이 하실 수 있다 그래서 브릿지하고 새드를 갈아내는 거예요. 선생님 요거 줄교체는 선생님 하실 수 있으시죠? 예. 그럼 요건 제가 네. 할게요. 너무 무리하지 마시고. 네네. 브릿지 핀이 깨져 있어서 네. 나가 있는 것들은 제가 줄교체 위주로 해놓는 걸로. 줄교체. 네. 네. 괜찮네. 네, 이제 기타를 다 싣고 수리하러요 기타 공방으로 가도록 하겠습니다. 네, 세계화의 주역. 아까 캐치프레이즈인가 봐. 공방에서 뵙도록 하겠습니다. 감사합니다. 네, 괜찮습니다.
네, 이렇게 다 왔습니다. 이제부터 기타 수리를 시작하도록 하겠습니다. 네, 오늘까지 일정 함께 해주셔서 감사합니다. 좋은 하루 되세요.